보는 거야. 왜 여기 타고 누나? 이거 그거 뭐야? 지금 내 거. 전 인스타도 안 하는데. 이쪽으로 앉으실까요? 네네. 이거 2네?
이거는 저기 이따가 외건 비면 너무 힘이 여기 이거 근데 깔기 하나 갖고 왔어? 주변에서 여기 하나 더 이게 마음에 드네.
아빠 봐봐. 아니 근데 여기 말이야 저기 인터넷이야 수박 모노 만들기. 원래 짐 정도 해야 되는 거 아니야 외국 회사? 아유 정말